హాయ్ అండి, అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారండి అందరూ? నేనైతే చాలా బాగున్నాను. ఈరోజు మీకు వీడియోలో చాలా టేస్టీగా ఉండే షవర్మా ఎలా చేసుకోవాలో చేసి చూపిస్తానండి. చికెన్ షవర్మా అనమాట. దానికైతే నేను ఫస్ట్ 1/2 kg మైదా పిండి తీసుకుని అందులో కొంచెం బేకింగ్ పౌడర్ వేసుకున్నాను అనమాట, ఒక చిటికెడు. అలానే 1 స్పూన్ వచ్చేసి షుగర్ అనమాట అండి. షుగర్ కూడా యాడ్ చేసుకోవాలి ఇందులో. 1 స్పూనే, ఎంతో అవసరం లేదు. అలానే సరిపడినంత సాల్ట్ అనమాట. ఇప్పుడు మనం ఈ మైదా పిండిని బాగా మిక్స్ చేసుకోవాలన్నమాట అండి. అన్నీ బాగా కలవాలన్నమాట. సాల్టు, షుగరు, అలానే బేకింగ్ పౌడరు బాగా కలిసిన తర్వాత ఒక 2 or 3 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకోవాలండి. ఆయిల్ లేదు అనుకుంటే మన ఇష్టం అనమాట, నెయ్యి కూడా వేసుకోవచ్చు ఆయిల్ వద్దు అనుకుంటే. ఒక 2-3 టేబుల్ స్పూన్స్ వేసుకోవాలన్నమాట. ఇదంతా బాగా మిక్స్ అయ్యేలా మంచిగా చేత్తో కలుపుకోండి. ఇదైతే నేను షాప్లో ఉండడం వల్ల మా నిత్య కలిపిందనమాట. అంటే 1 అవర్ ఇది పక్కకు ఉండాలి, నానబెట్టుకోవాలన్నమాట పిండి అనేది. అందువల్ల ముందే కలిపి ఉంచమని చెప్పాను. మా నిత్య కలపడం వల్ల ఏంటి అంటే స్పూన్తో కలిపిందండి. యాక్చువల్గా అయితే చేత్తో కలుపుకుంటేనే బాగా మిక్స్ అవుతుందన్నమాట. అలానే ఒక 3-4 టేబుల్ స్పూన్స్ పెరుగు వేసుకున్నాను అనమాట కొంచెం. ఒకవేళ పెరుగు లేదు అంటే పాలు కూడా పోసుకోవచ్చండి మనం. దీన్ని చాలా మెత్తగా, చాలా స్మూత్గా కలుపుకోవాలన్నమాట, మంచిగా అంతా కలిసేలాగా. చూసారు కదా, ఇలాగ అనమాట. నేను ఈ మధ్య అయితే వీడియోస్ సరిగా అప్లోడ్ చేయట్లేదండి. దగ్గర 3 days అయిపోయిందనమాట నేను వీడియో అప్లోడ్ చేసి. నేను చెప్పాను కదండి మా పిల్లలది కూడా ఛానల్ స్టార్ట్ చేస్తున్నాను అని. దాని పేరు వచ్చేసి నిత్య అండ్ మిల్కీ ఇన్ హైదరాబాద్ అనమాట అండి. ఇంకొకసారి చెప్తున్నాను, నిత్య అండ్ మిల్కీ ఇన్ హైదరాబాద్ అండి. ఇది వచ్చేసి వాళ్ళ ఛానల్ పేరనమాట. స్టార్ట్ చేసామన్నమాట. ఇప్పటికి 3 వీడియోస్ కూడా అప్లోడ్ చేశానండి. తప్పకుండా చూసి మీరు కూడా సబ్స్క్రైబ్ చేసుకొని వాళ్ళని ఎంకరేజ్ చేయండి. అలానే ఏమైనా వాళ్ళకి సజెషన్స్ ఇవ్వాలి అనుకుంటే మీరైతే నా ఛానల్లో అయితే కామెంట్స్లో పెట్టండి. నేను చూసి వాళ్ళకైతే చెప్తాను. ఎందుకంటే కిడ్స్కి అయితే కామెంట్స్ అయితే ఉండవు కదండి, ఆఫ్ ఉంటాయన్నమాట. అందుకని ఏమైనా సజెషన్స్ అవి ఇవ్వాలనుకుంటే మాత్రం నాకు శ్రీనిత్య వ్లాగ్స్లో కామెంట్లో షేర్ చేయండి. ఓకే అండి. ఇప్పుడైతే మైదా కలిపి పక్కకు పెట్టేసుకున్నాం అనమాట. కీరా కట్ చేసుకుంటున్నాను ఇప్పుడైతే. కీరా మన ఇష్టం అండి, వేసుకోవచ్చు. లేదు అంటే ఓన్లీ చికెన్ ఒకటి కూడా వేసుకోవచ్చు. కాకపోతే ఏంటి అంటే వెజిటేబుల్స్ అన్నీ వేసుకుంటే కొంచెం కర్రీ అనేది ఎక్కువ అవుతుంది. అలానే హెల్త్కి కూడా మంచిది కదా అని చెప్పేసి నేనైతే ఓన్లీ కీరా వేసుకుంటున్నాను. మీరు కావాలంటే క్యాప్సికమ్ వేసుకోవచ్చు, అలానే ఇంకా క్యారెట్ వేసుకోవచ్చు, క్యాబేజ్ వేసుకోవచ్చు, మనం ఇష్టం అనమాట. నేనైతే ఓన్లీ కీరా ఒక్కటే వేసుకున్నానండి. ఓన్లీ 1 మాత్రమే తీసుకున్నాను అనమాట. వీటిని చిన్న పీసెస్లా కట్ చేసుకోవాలి, బాగా చిన్న పీసెస్లా అనమాట. మైదా అయితే 1 అవర్ నానాలండి. 1 అవర్ ఆర్ హాఫ్ అన్ అవర్ అయినా సరిపోతుందన్నమాట. ఆయిల్ వేసి పైన తడి చేసుకుని చూసారు కదా, ఇలా కలుపుకోవాలి. పైన ఒక మూతతో అన్నా లేకపోతే ఏదైనా పెట్టి కవర్ చేసేయండి గట్టిగా. ఫ్రిడ్జ్లో పెట్టుకున్నా పర్వాలేదన్నమాట. మీరు ఇలా కలిపి పక్కకు పెట్టుకోవాలన్నమాట అండి 1 అవర్ మైదా పిండి అయితే. ఇప్పుడు వచ్చేసి మనకి షవర్మాలో మెయిన్ కావాల్సింది మైనీస్ అనమాట అండి. అదైతే రెడీ చేసుకుంటున్నాను అనమాట. దీనికోసం అయితే ముందు ఎగ్స్ 3 తీసుకున్నానండి. మన ఇష్టం అనమాట. 2 అయినా సరిపోతాయి. ఎక్కువే వచ్చిందనమాట అండి. 3 ఎగ్స్కి మైనీస్ అనేది చాలా ఎక్కువే వచ్చింది. నేనైతే ఓన్లీ ఎగ్ వైట్ మాత్రమే వేసుకోవాలన్నమాట, ఎల్లో వేసుకోకూడదు. ఎందుకంటే స్మెల్ బాగా వచ్చేస్తుంది అనమాట ఎల్లో వేస్తే. అందుకని మైనీస్లో అయితే ఓన్లీ వైట్ సరిపోతుంది. 3 ఎగ్స్ తీసుకుంటే మనం వెల్లుల్లిపాయలు కూడా ఒక్క ఎగ్కి వచ్చేసి 3 వెల్లుల్లిపాయలు మాత్రమే సరిపోతాయి. అంటే వెల్లుల్లి రెబ్బలు 3 అనమాట సరిపోతాయి. ఒక 3 ఎగ్స్ కలిపి 9 వెల్లుల్లిపాయలు సరిపోతాయి అనమాట, లెక్క అనమాట అండి అదైతే. చూసారు కదా, ఎల్లో అయితే నేను తీసేసుకుంటున్నాను అనమాట పక్కకి. మైనీస్ మనకి కావాలంటే బయట సూపర్ మార్కెట్స్లో కూడా దొరుకుతాయి. పక్కన చూసారు కదా, మీకైతే సీసా కనిపిస్తుంది మైనీస్ది. అది మా హస్బెండ్ బయట కొని తెచ్చారనమాట అండి. అంటే బయటది ఎలా ఉందో చూద్దాం, ఇంట్లో తయారు చేసింది ఎలా ఉంది చూద్దాం అనేసి తెచ్చారనమాట. ఇంట్లో కూడా చేశాను నేను. బయట కొన్న దానికంటే ఇంట్లో చేసిందే బాగుందనమాట అండి. ఇప్పుడు వచ్చేసి ఇందులో కొంచెం షుగర్ వేసుకుంటున్నాను. 1/2 టేబుల్ స్పూన్ షుగర్ సరిపోతుందనమాట ఎగ్ వైట్లో. అలానే మిరియాల పొడి అండి. మిరియాల పొడి అయితే నేను ముందే పౌడర్ చేసి పెట్టుకున్నాను అనమాట. ఒక 1/2 టేబుల్ స్పూన్ మిరియాల పొడి వేసుకోవాలి.
ఇది ఆప్షనల్ అండి, మీ ఇష్టం, కావాలంటే వేసుకోవచ్చు, టేస్ట్ ఇష్టం లేదు అన్న వాళ్ళు మానేసుకోవచ్చు, మన ఇష్టం మిరియాల పొడి. ఇప్పుడైతే మళ్ళీ మధ్యలో అది పక్కకు పెట్టేశానమాట. ఇది అయితే నానాలని చెప్పేసి చికెన్ ముందు ఇది కలిపి పెట్టుకుందామని మళ్ళీ చికెన్ తీసుకొచ్చానమాట. చికెన్ అయితే చాలా చిన్న చిన్న పీసెస్ కట్ చేసుకోవాలన్నమాట. చూసారు కదా ఎంత చిన్న పీసెస్ కట్ చేసుకున్నామో. ఇందులో అయితే సేమ్ బిర్యానీకి ఎలా అయితే కలుపుకుంటామో అలానే సేమ్ సాల్ట్ సరిపడినంత, కొంచెం కారం అయితే కొంచెం ఎక్కువ వేసుకోండి మామూలు కర్రీ కన్నా, ఎందుకంటే చపాతీలో పెడతాం కాబట్టి కారం అనేది కొంచెం ఎక్కువ ఉంటేనే బాగుంటుంది, పైన చపాతీ వస్తుంది కాబట్టి. సరిపడినంత కారం వేసుకున్నానండి. నేను ఒక 2.5-3 టేబుల్ స్పూన్స్ కారం అయితే వేసుకున్నాను అనమాట. చికెన్ వచ్చేసి మనకి 1/2 kg ఉంటుంది అది. అలానే సరిపడినంత పసుపు కూడా వేసుకున్నాను. అలానే ఇందులో కూడా కొంచెం మిరియాల పొడి వేసుకుంటున్నానండి. ఇది కూడా మీ ఇష్టం, ఆప్షనల్ మాత్రమే, మీకు ఇష్టమైతే వేసుకోండి. మిరియాల పొడి ఇష్టం లేదు అన్నవాళ్ళు మానేయొచ్చు అనమాట. అలానే ఇందులో కొంచెం అల్లం వెల్లుల్లి పేస్ట్, కొంచెం ధనియాల పొడి వేసుకుంటున్నాను ఇప్పుడైతే నేను. అలానే గరం మసాలా పౌడరు లేదా చికెన్ మసాలా పౌడర్ వేసుకోవాలన్నమాట. ఇప్పుడైతే నేను చికెన్ మసాలా కూడా యాడ్ చేసుకున్నాను. అలానే ఒక 2-3 టేబుల్ స్పూన్స్ పెరుగు, 1/2 చెక్క నిమ్మరసం, అంటే సగం నిమ్మకాయ కట్ చేసి దాని రసం సరిపోతుందన్నమాట. ఇవన్నీ బాగా వేసి మిక్స్ చేసుకుని బాగా కలిపి పక్కన పెట్టుకోవాలన్నమాట అండి. ఇది కూడా చిన్న చిన్న పీసెస్ కాబట్టి ఒక 20 మినిట్స్ నానబెడితే సరిపోతుంది, ఎక్కువ అవసరం లేదు. అదే పెద్ద పీసెస్ అయితే మనకి 1 అవర్ 1.5 అవర్ అయితే నానబెట్టుకోవాలి కదా బిర్యానీకి. ఇది షవర్మా కాబట్టి చిన్న చిన్న పీసెసే ఉండాలన్నమాట. మీరు చూసే ఉంటారు కదా బయట ఎంత సన్నగా తరుగుతారో, అలానే ఇంట్లో కూడా చిన్న చిన్న పీసెస్ కట్ చేసుకోవాలి. మనకి చికెన్ వచ్చేసి బయట 100 రూపీస్ 80 రూపీస్ అలా ఉందండి షవర్మా వచ్చేసి. మనకి ఇంట్లో చేసుకుంటే 100 రూపీస్కి 4 మెంబర్స్కి వస్తుందన్నమాట. 4 వస్తాయి. చాలా ఈజీగా ఫాస్ట్గా కూడా అయిపోతుంది. మనకు కావాలంటే రోటీ కూడా బయటే దొరుకుతాయండి, రుమాల్ రోటీ. ఒకటి వచ్చేసి 10 రూపీస్ ఎంతో పడుతుందన్నమాట. అందులో 2 షవర్మా అయిపోతుంది మనకి, 2 షవర్మాలు చేసుకోవచ్చు ఒక రోటీతో. అందుకని మీరు ఇంట్లో చేసుకోలేము అంటే బయట కూడా తెచ్చుకోవచ్చు రోటీస్. అలా తెచ్చుకుంటే ఇంకా ఫాస్ట్గా అయిపోతుందన్నమాట. చూసారు కదా, కలిపి పక్కకు పెట్టుకుంటున్నాను. ఇందాక మైనీస్ సగంలో పక్కకు పెట్టాం కదండి, అందులో ఏమేమి వేసామంటే 3 ఎగ్ వైట్ వేసుకున్నాము, అలానే కొంచెం మిరియాల పొడి, అలానే కొంచెం 1/2 టేబుల్ స్పూన్ షుగర్ వేసాను కదా. ఇప్పుడు వెల్లుల్లిపాయలు పీసెస్ కట్ చేసి వేసుకోవచ్చు, కాకపోతే మిక్సీ జార్ పెద్దగా ఉంది, గ్రైండ్ అవ్వదు పీసెస్ అయితే అని చెప్పి నేనైతే దంచి వేసుకున్నాను అనమాట అండి. వెల్లుల్లిపాయలు ఒక 9 వెల్లుల్లిపాయలు అయితే దంచి వేసుకున్నాను అనమాట. వీటిని బాగా మిక్సీలో వేసి గ్రైండ్ చేసుకోవాలండి. గ్రైండ్ చేస్తూ ఒక 4-5 టైమ్స్ ఆయిల్ కూడా వేసుకుంటూ ఉండాలన్నమాట. నేను ఫస్ట్ తెలియక ఆయిల్ అయితే కొంచెం వేసాను అనమాట అండి. ఎంత తిప్పినా కూడా అది గట్టిగా అవ్వట్లేదన్నమాట, క్రీమ్ లాగా అలా వాటర్ లానే ఉండిపోయింది. తర్వాత అర్థమైందనమాట, ఆయిల్ అనేది మనకి ఒక 200 గ్రామ్స్ నుంచి 200 ml నుంచి 250 ml పడుతుందన్నమాట. గ్రామ్స్ కాదు, సారీ అండి, అంత ఆయిల్ పడుతుందన్నమాట. ఆయిల్ ఎంత ఎక్కువ వేసుకొని తిప్పితే అంత ఫాస్ట్గా మనకి క్రీమ్లా అయిపోతుందన్నమాట అండి. మాకైతే ఫస్ట్ తెలియలేదండి అంత ఆయిల్ వేసుకోవాలని. ఒకళ్ళు తెలిసిన వాళ్ళు ఉంటే వాళ్ళని అడిగితే చెప్పారనమాట ఆయిల్ ఎక్కువ పడుతుంది అని. అప్పుడు వేయగానే ఇలా ఫాస్ట్గా అయిపోయిందనమాట. చూసారు కదా, ఓన్లీ 3 eggs మాత్రమే తీసుకున్నాను నేను. ఎంత క్రీమ్ వచ్చిందో. మైనీస్ అయితే మనకు చాలా అయిందనమాట. మనం ఇంట్లో వెల్లుల్లిపాయలు ఎక్కువ వేసుకోవడం వల్ల ఘాటుగా ఉండి టేస్ట్ అయితే బాగా వచ్చిందనమాట. బయట కొన్నది ఏంటి అంటే అందులో ఎగ్ ఒకటి వేయలేదు, అది కాక అంత ఫ్లేవర్ రాలేదనమాట అండి. వెల్లుల్లిపాయ టేస్ట్ అది తగులుతుంటేనే మనకి షవర్మా టేస్ట్ అనేది బాగుంటుందన్నమాట. ఇప్పుడైతే మైనీస్ రెడీ అయిపోయిందండి, పక్కకు పెట్టేసుకున్నాను నేను అది. ఇప్పుడు లోపల పెట్టుకోవడానికి స్టఫ్ కోసం కర్రీ రెడీ చేసుకుంటున్నాను. చికెన్ కలిపి పక్కకు పెట్టుకున్నాను కదా. ఇప్పుడైతే ఒక 20 మినిట్స్ అయిపోయిందండి. ఒక ప్యాన్ తీసుకుని అందులో కొంచెం ఫ్రైకి సరిపడా ఆయిల్ వేసుకుని అందులో వేసేసుకుంటున్నాను అనమాట కలుపుకున్నదంతా. ఇంకేమీ వేయనవసరం లేదండి, జస్ట్ మనం కలుపుకున్నప్పుడే అన్నీ వేసుకున్నాం కదా, అది ఇలా వేసేసుకుంటే ప్యాన్లో సరిపోతుందన్నమాట. ఫ్రై చేసుకోవాలి. ఒక 15 to 20 మినిట్స్ పడుతుందండి. చిన్న పీసెస్ కాబట్టి చాలా తొందరగా ఫ్రై అయిపోతాయి అన్నమాట. మీరు కూడా తప్పకుండా ట్రై చేయండి, చాలా బాగుంది టేస్ట్ అయితే. మీకు బయట అంత ఖర్చు పెట్టవలసిన అవసరం లేదండి మా షవర్మా కోసం. చాలా టేస్టీగా ఉంది అన్నమాట. మనకు కావాలంటే వెజ్ కూడా చేసుకోవచ్చు, చికెన్ లేదు అనుకుంటే క్యారెట్, కీరా దోస ఇవన్నీ వేసుకుని మనకి వెజ్ షవర్మా కూడా చేసుకోవచ్చు అన్నమాట. మైనీస్ రెడీ చేసి పెట్టుకుంటే మనమైతే. చూసారు కదా, ఇది కూడా రెడీ అయిపోయిందండి. స్టవ్ ఆఫ్ చేసేసుకున్నాను.
మనకైతే మైనీస్ రెడీ అయిపోయిందండి. అలానే చికెన్ కర్రీ కూడా రెడీ అయిపోయింది కదా. ఇప్పుడైతే రోటీస్ రెడీ చేసుకుంటున్నాను అనమాట. చూసారు కదా ఎంత సాఫ్ట్గా ఉందో పిండి. 1 అవర్ అయిందనమాట అండి నా కలుపుకుని పక్కకు పెట్టుకుని. అందుకని చాలా స్మూత్గా సాఫ్ట్గా ఉందన్నమాట. దీన్ని ఇప్పుడు పల్చగా రోటీలా చేసుకోవాలి. ఒక దగ్గర మందంగా ఒక దగ్గర పల్చగా ఉండకూడదండి. మొత్తం కూడా పల్చగా సేమ్ లెవెల్ రావాలన్నమాట. అలానే నేను వీడియోస్ వచ్చేసి ఇప్పటి నుంచి డే బై డే పెడుతూ ఉంటానండి. చెప్పాను కదా మా పిల్లలకు కూడా యూట్యూబ్ ఛానల్ అనేది స్టార్ట్ చేశానని చెప్పేసి. అందువల్ల నాకైతే టైం కుదరట్లేదండి వాళ్ళకి వీడియోస్ తీయటం, వాళ్ళకి సజెషన్స్ ఇవ్వడం ఏదో ఒకటి సరిపోతుందన్నమాట. అందుకని ఇప్పటి నుంచి డే బై డే పెడతానండి. నా సబ్స్క్రైబర్స్కి అయితే సారీ అండి, ఏమీ అనుకోకండి, ప్లీజ్ కొంచెం అర్థం చేసుకోండి. ఓకే అండి, మీరైతే అర్థం చేసుకుంటారని అనుకుంటున్నాను. ఇప్పుడైతే చేసుకోవడం అయిపోయిందనమాట. కాల్చుకుంటూ ఉన్నాను. మీరు ఇలా ప్యాన్ కాకుండా లేకపోతే ఏం చేయొచ్చు అంటే గిన్నె లాంటిది ఏదైనా ఉంటుంది కదా, ప్యాన్ లాంటిది, అది బోర్లించి దాని మీద ఉప్పు నీళ్ళు కలుపుకొని ఉప్పు నీళ్ళు జల్లుకొని దాని మీద ఇలా వేసి కూడా కాల్చుకోవచ్చు అనమాట. నేనైతే మామూలు ప్యాన్ మీద కాల్చేసుకున్నాను. లేదు అంటే అలా కాల్చుకుంటే ఇంకా బాగా వస్తుంది అనమాట. ఉప్పు నీళ్ళు జల్లడం వల్ల ఏంటి అంటే అది గిన్నెకి అంటుకుపోకుండా వచ్చేస్తుంది అనమాట. అలా దాన్ని బోర్లించి ఉప్పు నీళ్ళు జల్లి కూడా కాల్చుకోవచ్చు. ఇంకా పల్చగా వస్తాయన్నమాట మనకి. ఇదైతే లైట్ బ్రౌన్ కలర్లోనే కాల్చుకోవాలండి, మరీ రెడ్గా అయితే కాల్చుకోకూడదు షవర్మాకైతే. చూసారు కదా ఇలా తిప్పుకుంటూ మొత్తం కాల్చుకోవాలన్నమాట. మీకు ఇదంతా పని చాలా లేట్ అవుతుంది అనుకుంటే చెప్పాను కదా మీకు ఇందాకే, బయట సూపర్ మార్కెట్స్లో దొరుకుతాయండి రుమాల్ రోటీ కూడా. అది తెచ్చుకుంటే మనకి అసలు ఒక 15 to 20 మినిట్స్లో మనకి అంతా అయిపోతుంది అనమాట. షవర్మా రెడీ అయిపోతుంది ఎవరైనా వచ్చినప్పుడు చేసుకోవాలన్నా కూడా. అలానే ఇవాళ ఒక క్వశ్చన్ అడుగుదాం అనుకుంటున్నానండి. మనకి పగలే కనిపించే నైట్ ఏమిటి? ఓకే అండి, మళ్ళీ ఇంకొకసారి అడుగుతున్నాను, మనకి పగలే కనిపించే నైట్ ఏమిటి? ఓకే అండి, మీకు ఈ క్వశ్చన్ కనుక ఆన్సర్ తెలిసినట్లయితే నాకు కామెంట్ సెక్షన్లో షేర్ చేయండి. తెలియకపోతే నేను రేపటి వీడియోలో అయితే చెప్తాను. అలానే ఇప్పుడైతే రోటీ రెడీ అయిపోయింది కదా. ఫస్ట్ అయితే దాని మీద మైనీస్ అప్లై చేసుకుంటున్నాను అనమాట. స్పూన్తో ఇలా అప్లై చేసుకోవాలి. ఒక్కొక్కళ్ళు ఇష్టపడే వాళ్ళు ఎక్కువ కూడా వేసుకోవచ్చు అనమాట. లేదు అంటే 1 స్పూన్ సరిపోతుంది. అలానే ఇప్పుడైతే ఇందులో చికెన్ కర్రీ రెడీ చేసి పెట్టుకున్నాం కదా, అది వేసుకుంటున్నాను అనమాట ఫిల్లింగ్ కోసం. చూసారు కదా వండేటప్పుడు చాలా కనపడిందండి 1/2 kg. కాకపోతే అది వండిన తర్వాత ఎంతో అవ్వలేదన్నమాట అండి, చాలా తక్కువైంది. 1/2 kg వచ్చేసి ఒక 7 షోర్మాలు అయినాయి అనమాట అండి, అంత తక్కువైందనమాట. ఇప్పుడైతే పైనుంచి కీరా దోస కట్ చేసి పెట్టుకున్నాం కదా ఫస్టే చిన్న చిన్న పీసెస్, అవి వేసుకుంటున్నాను అనమాట పైన. నేను చెప్పాను కదా క్యారెట్ అవి కూడా వేసుకోవచ్చు, మన ఇష్టం. పచ్చివి బాగానే ఉంటాయి అనమాట అండి, ఇంకేమీ ఫ్రై చేయని అవసరం లేదు క్యారెట్ ఇవన్నీ కూడా. నేనైతే ఓన్లీ కీరా దోస వేసుకున్నాను. అలానే మళ్ళీ పైనుంచి ఇంకొక లేయర్ మైనీస్ వేసుకుంటున్నాను అనమాట. మీకు కావాలంటే టమాటా కెచప్ కూడా వేసుకోవచ్చు. పిల్లలకి ఇష్టం అని చెప్పేసి టమాటా కెచప్ కూడా వేసుకుంటున్నాను అనమాట నేను. మీకు ఇష్టం లేదు అనుకుంటే టమాటా కెచప్ అవాయిడ్ చేసేయచ్చు, మన ఇష్టం అనమాట. ఇప్పుడు దీన్ని రోల్లా చేసుకోవాలన్నమాట అండి. చూసారు కదా ఇలా చాలా ఈజీగా ఫాస్ట్గా అయిపోతుంది అనమాట. పిల్లలు కూడా చేసేయచ్చు. నెక్స్ట్ డే మాకైతే మా పిల్లలు చేసి ఇచ్చేసారనమాట. మాకు సర్ప్రైజింగ్గా ఉంటుందని వాళ్ళు చేసి పెట్టారు. నెక్స్ట్ డే అయితే మాకు మళ్ళీ చూసారు కదండి, వేడి వేడిగా షవర్మా అయితే రెడీ అయిపోయింది. మీరు కూడా ట్రై చేయండి, తప్పకుండా నచ్చుతుంది. అలానే మీకు గనక ఈ వీడియో నచ్చినట్లయితే లైక్, షేర్ అండ్ కామెంట్ అండి. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. శ్రీ నిత్య వ్లాగ్స్. ఓకే అండి, బాయ్, టేక్ కేర్.